루이지애나주 감염자는 2,305명, 사망자는 83명입니다. 하루 새 확진자가 500명 이상 늘었습니다. 환자의 절반은 뉴올리언스에서 나왔습니다. 지난 9일 첫 환자가 나온 지 2주 만에 567명으로 늘었고 이후 3일 만에 거의 2배인 1,000명이 됐습니다. 17살 10대 사망자까지 나왔습니다. 뉴올리언스에서 환자가 급격히 늘어난 건 지난달 말부터 일주일간 열린 야외 축제 마디그라 변수가 영향을 미쳤다고 전문가들은 분석했습니다. 당시 미국 내 확진자가 적어 취소 없이 열린 축제에는 해외 여행객 등 150만 명이 모였습니다. 바이러스 확산의 기폭제가 된 겁니다. 이런 가운데 미국 법무부는 고의로 코로나19 바이러스를 퍼뜨리는 걸 테러로 간주하기로 했습니다. 뉴저지주에선 자신이 코로나19 감염자라며 마트 직원에게 일부러 기침을 한 남성이 테러 혐의로 기소됐습니다. 펜실베니아주에서도 식료품점에서 진열된 상품에 고의로 기침을 한 여성이 체포됐습니다. 로스앤젤레스에서 JTBC 부소연입니다.